APHLC Secretary Mukul Kathar atipi aphan areng kepaso chot kali, ahupo ahem ta damsi FIR kipipedetji aphan hele blank fire ta ke-apdam pusi areng kesovek abangpi Malini Teronpi ahin pen non hetjong Diphu Police Station along FIR kipidam ahut pherangke athengno lamthe chepaklangpon. Tangte non kopi koson pen alam ma kephovek a-osopi pen alamthe arju-ik sinang. News report, Karbi Anglong News Channel. কেইটা বজাত ঘটনাটো এইটো? It was around 6:20, 25. Mukul Kathar কি কিবাত আছে? কি পোষ্টত আছে মুকুল কাথাৰ? He is an ACS officer, and right now his designation in council KAAC is secretary. মানে এনে আৰু আপোনাক কি বুলি থ্ৰেটেনিং দিছে তেখেতে? থ্ৰেটেনিং দিছে মানে মোৰ বৌক কৈছে আৰু, যদি তাই যদি FIR তাৰ আগেইনষ্টত দিয়ে, that he will do me harm, he will do us harm, my family members. এতিয়া আপোনালোকে কেছ দিলে ইয়াত FIR? মই দিলোঁ। Acha, nangliphan last aning nangthire ke kopi pulo reason abang ke? Ne ta chininedetlo, alangtum pinanso angbong kopilo ne ilile anke netum ta korte te pusitame dorapetji ke, hodai ta dorapetji pu ke alam ave mati. Kalima kalang. Oh, anke hala Elvis aphan ta kipulo, konatlo patujoi pu. Lindali Teronpi konatlo, konatsi patujoilo pulo. Hala ta chethanlo he, ne thangta chinine-ik, neke ne ok kereng nolok pinisi neke mane dukan nangkangni lang pu jalo. Anke la aing hap hai ta ekdom dham dham, sorry, hala alang athara gari ta hingno dak anlo, la aing hap hingno pedaklo. তাৰ থাৰৰ এইটো ড'ৰটো বেয়া কৰি দিলে মুকুল। That's how aggressive he was, you can imagine. আপোনাৰ ওপৰত এগ্ৰেছিভ হোৱাৰ কাৰণটো কি এইটো? ময়ো নাজানো, মই কৈছোঁ, why did, তই মেচুকা গৈছিলে? অ, মই গৈছোঁ বিহু বন্ধত, পাৰ্মিশ্যন ল'ব নালাগেতো। সেই কোৱাৰ কাৰণে মানে সি পুৰা হাত, I am not his somebody, no? Ne nangli hem hele apdam pu alam ke ahok. Nepei nepo hem hele ke-apdam, ekdom blank fire tangho hudak, ne-ik, neneng atum anta chekop dopdaplo. Lasi he is a threat to the public. He is holding a gun and threatening with the gun. And he is, kalang. Lasi laso hele ke seize neng laphan. He should not be allowed to hold that gun. Blank ফায়াৰটো কৰিছে নেকি নাই? কৰিছে, কৰিছে multiple times. মইতো নাজানো, তাত গ'লেহে গম পাব। Neke chinine, neke thana si do mati, neke FIR nangkipi aphan. এনে blank fire হৈছে বুলি আপুনি কেনেকে গম পালে? কণ্টেক্ট হৈ আছিলে না, from my brother, my sisters. কোন জেগাত ব্লেংক ফায়াৰটো, কোন জেগাত সেইটো? Rukasen, ha, Rukasen Atur Kimi স্কুলৰ ওচৰ, just next to the Atur Kimi school. মানে ঘৰৰ ফ্ৰণ্টতে কৰি আছে? অ, ঘৰৰ কম্পাউণ্ড ভিতৰত গৈ সি মানে দম দিব গৈছে। মানে অনাধিকাৰ প্ৰৱেশ কৰিছে। Laso hele, methang hele mane? Ne thangta chinine, ne thangta chinine lake non police atum le pine action and etike netum ta, like, our life is in danger. Okay. Chalo ni. Thank you. Yeah? Karbi ma, English, Assamese ma? Assamese. Ne Assamese thek oi ke. Karbi de chalo ni. Karbi de ko. Oh, sorry. Breaking, breaking. ভাঙি ভাঙি কওক, ভাঙি ভাঙি কওক। তাৰমানে মই আজি মোৰ ফ্ৰেণ্ডৰ লগত লাঞ্চ খাইছিলোঁ। 2টা বাজিলৈকে মই ঘৰতে আছিলোঁ। তাৰপিছত ৰহিলা ইংতিপি এলবিছ বেকাৰীৰ এই যে অনাৰটো মোক কৈছে, "ড্ৰাইভ যাম।" আমি লাংবুকু গৈছিলোঁ। লাংবুকু গৈ তাতে তাৰ পৰা অহা 3:30 এনেকুৱা হৈ গ'ল। তাৰপিছত, কি ক'ম, মেহায়ং চাৰত মানে তাই ভোক লাগিছে, সেইকাৰণে আমি তাত ষ্টপ অভাৰ কৰিছোঁ, খাইছোঁ। তাৰ খোৱা পাছত আমি জাষ্ট এলবিছ বেকাৰীৰ ওচৰতে কাৰটো পাৰ্ক কৰিছোঁ। দুজনীও মানে গাড়ীৰ পৰা মানে নামা নাই আমি। তাৰপিছত আমি কথা পাতি আছিলোঁ। Out of nowhere, এই মুকুল কাথাৰ, he just opened the door, opened the door and then কৈছিলে যে, "Where did you hide Lindali? Where is Lindali Teronpi?" তাৰপিছত এলবিছ মালকিনে কৈছে, "মই নাজানো, মইতো আজি ইমান দিন মই, মানে জ্বৰ আছিলে, সেইকাৰণে আজিহে মানে মই দোকানত আহি পাইছোঁ" বুলি কৈছে। তাৰপাছত মোকো চাই কৈছে আৰু তহঁতে একেলগে কি মেচুকা গৈছিলে বোলে। তাৰপিছত, "অ, মই মেচুকা গৈছোঁ, বিহু বন্ধত মই গৈছিলোঁ।" তাৰপিছত কি হ'ল, মই তোমাৰ পাৰ্মিশ্যন ল'ব নালাগেতো কৈ কিনি একদম পূৰা হাতটো উঠাই, যদি মই মানে হাতেদি যদি মই এইটো ছেফটি নকৰিলোহেঁতেন, মই মানে পূৰা ফ্লেট হ'লোহেঁতেন আজি। আৰু আই উইটনেছটো তো ৰহিলা ইংতিপি আছে আৰু এইটো এলবিছৰ এমপ্লয়ীকেইটা গোটেইখিনি আছিলে তেতিয়া। লিণ্ডালী কোন হয় তেখেতৰ? লিণ্ডালী তাৰ মিছেছ হয়। আচ্ছা, কিবা ব্লেংক ফায়াৰ হোৱা বুলি শুনিছোঁ আমি। ব্লেংক ফায়াৰটো মই ইয়াত আহি গ'লোঁ। তাৰপাছত সি মানে মোৰ বৌক কৈছিলে, যদি মোৰ এগেইনষ্টত ৰেজিষ্টাৰ কৰে, তাৰমানে বহুত বেয়া হ'ব, মই বেয়া কাম কৰিম বুলি কৈছে আৰু। কোনে কৈছিলে এইটো কথা? এইটো মুকুল কাথাৰে কৈছে। কোন জেগাত কৈছিলে গৈ পেলাই? এই মোৰ বৌক, নীলিমা তেৰাংপি। আপুনি যে ক'লে হাত উঠাই দিছিলে, তাৰমানে কি আপোনাক হাত উঠাইছে নেকি তেখেতে? অ, তাৰমানে মই মানে জাষ্ট ছেফ বহি আছিলোঁ, গাড়ীৰ ভিতৰতে আছিলোঁ। ডিফেন্সৰ সি একেবাৰে মানে এনেকুৱা জোৰে এনেকুৱা মাৰিছিলে নহয়, মই মোৰ ডিফেন্সত এনেকুৱা কৰিছোঁ, জাষ্ট মানে এইটোহে লাগিছে আৰু। যদি মই ডিফেন্স নকৰাহেঁতেন, মই আজি হস্পিটেলাইজ হ'লেহেঁতেন। কেইটা বজাত ঘটনাটো এইটো? It was around 6:20, 25. Mukul Kathar কি কিবাত আছে? কি পোষ্টত আছে মুকুল কাথাৰ? He is an ACS officer, and right now his designation in council KAAC is secretary. মানে এনে আৰু আপোনাক কি বুলি থ্ৰেটেনিং দিছে তেখেতে? থ্ৰেটেনিং দিছে মানে মোৰ বৌক কৈছে আৰু, যদি তাই যদি FIR তাৰ আগেইনষ্টত দিয়ে, that extra marital affair, and he is showing all his aggressiveness. এতিয়া আপুনি কেছটো কি বুলি FIR দিলে? Physically assaulted. ঠিক আছে। Thank you.